맞아, 그래서 지금 이 아기가 울고 있었구나 아기가 우유를 먹은 후엔 꼭 트림을 해야만 돼 오예, 좀 봐 여기 와라, 우리 귀여운 아가야 옛날에 내가 울면 우리 엄마께서 내 등을 두드려주셨지 부드럽게 우이, 우이, 아래, 아래, 중간, 중간, 톡, 톡 우이, 우이, 아래, 아래, 중간, 중간, 톡, 톡 모두 함께 트림을 시켜보자 윌, 윌, 아래, 아래, 중간, 중간, 톡, 톡 윌, 윌, 아래, 아래, 중간, 중간, 톡, 톡